އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ ނަމަކީ ފާޠިމަތު ފަރީހާ އިބްރާހީމް. އަޅުގަނޑު ކިޔާދޭން އުޅޭ ވާހަކަގެ ނަމަކީ ޖަވިޔަނިން ފެށޭ ތަކެތި. އެއްސަހަރެއްގަ ޖަނާއަކާ ޖޯނަކާ ޖެނީއަކާ އުޅުނު. ޖަނާ އެއްދުވަހަކު ޖަނާގެ މަންމަޔާ އެކު ޖަންގަލީގެ ތެރެއަށް ނިކުމެލި. އަދި ޖަނާ ބުނެލި، މަންމާ، މަންމާ، މި ފެންނަނީ ކޮން ގަސްތަކެއްތަ؟ ޖަނާގެ މަންމަ ބުނެލި، މީ މޭވާ ގަސްތަކެއް ދަރިފުޅާ. ޖަނާ ބުނެލި، މަންމާ، މި މޭވާ ގަސްތަކަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ މަންމަ ބުނެލި، މިހިރީ ޖަނބުރާލު ގަސް، މިހިރީ ޖޭމު ގަސް، މިހިރީ ޖުމްހޫރީ މޭވާ ގަސް. ދަރިފުޅާ ހިނގާ ޖުމްހޫރީ މޭވާގަ ޖޫސް ކިރަން. ލައްބަ މަންމާ. ދަރިފުޅާ ޖޫސް ބޯނަންތަ؟ ލައްބަ މަންމާ. ދެން ޖަނާ، ޖަނާގެ މަންމަ ޖޫސް ކިރަން ދިޔައޭ. އަދި ޖަނާ ޖޭމުގަސް ކާރި ޖޯލިފަތީގަ އިށީނދެލާގެން އިނޭ. ދެން ޖަނާ ޖޫސް ބޯ އިނޭ. ދެން ޖިންނީގެ ޖަމާއަތެއް އެތަނަށް އައޭ. އެއް ޖިންނި ބުނެލިއޭ، އޭ އޭނދީ ވަރަށް ރީތި ކުއްޖެއް. އަނެއް ޖިންނި ބުނެލިއޭ، ކޮބާތަ މިތާކު ނެތް. އަނެއް ޖިންނި ބުނެލިއޭ، އޭނދީ ޖޭމުގަސް ކާރީގަ. ދެން އެ ޖިންނި ބުނެލިއޭ، ހާ، ވަރަށް ރީތި ދޯ. ދެން އަނެއް ޖިންނީގެ ޖަމާއަތްތައް ޖަނާ ކާރިއަށް ދިޔައޭ. ޖަނާ ޖިންނީގެ ޖަމާއަތް ފެނި ވަރަށް ބިރުގަންގެން ހަޅޭލަވައިގެން، މަންމާ، މަންމާ، މަންމާ. ދެން ޖަނާ ހޭނެތިގެން ވެއްޓުނޭ. ޖަނާގެ މަންމަ އެވަގުތު އެތަނަށް އާދެވުނޭ. ދަރިފުޅާ، ދަރިފުޅާ، މިވީ ކިހިނެއްތަ މަގޭ ދަރިފުޅާ؟ ޖޯން، ޖޯން، އަވަހަށް އާދެބަލަ، އަހަރެން ދަރިފުޅަށް ކޮންމެސް ގޮތެއް ވެއްޖެ. ދޭބަލަ އަވަހަށް ޖާދޫގަރަށް ގޮވަން. ޖާދޫގަރު، ޖާދޫގަރު، ނިކަން އަވަހަށް އާދެބަލަ. ކިހިނެއްތަ ވީ ޖެނީ؟ މިއުޅެނީ އަހަރެންގެ ދަރިފުޅަށް ކޮންމެސް ގޮތެއް ވެގެން. އަވަހަށް އާދެބަލަ. ޖާދޫގަރު އަވަހަށް އެތަނަށް އައޭ. އަދި ޖާދޫގަރު ބުނެލި، އަދި ޖާދޫގަރު ޖިންނީގެ ޖަމާއަތް އެތަނަށް ގެނެވިއޭ. އަދި ޖާދޫގަރު ބުނެލިއޭ، ކަލޭމެން ޖަނާ ދޫކޮށްލާނަންތަ؟ އަދި ޖިންނީގެ ޖަމާއަތް ބުންޏޭ، އަހަރެން ޖަނާއަށް ނުދޫކޮށްލާނަން. ދެން ޖިންނި ބުންޏޭ، އެހެން ވެއްޖިއްޔާމު އަހަރެން ޖެހޭނީ ކަލޭމެން އަންދާ އަޅިއަށް ކޮށްލަން. އިރުކޮޅެއްގެ ތެރޭގަ އެމީހުން އަންދާ އަޅިއަށް ކޮށްލިއޭ. ދެން ޖާދޫގަރު ދިޔައޭ. ދެން ޖަނާގެ މަންމަ ބުނެލިއޭ، ދަރިފުޅާ ދެންވެސް ބަސްއަހައިގެން އުޅެން ވާނެ. ޝުކުރިއްޔާ.